สวัสดีครับผม นี่มาหาสาปลาอีกครับผม สานี่นะครับเนี่ย บวกควายเนี่ย ขึ้นบวกควายนอน มีบ่มีกะสาเบิ่งแล้วครับผม นี่ละ บวกนี่ละ อาจจะบ่เห็นฮูปานใดดอก หาปลาไผ่ก่อน อยู่ในป่าไผ่พี่น้อง ถางป่าซะก่อน หก ป่าไผ่หกขนาด กอไผ่หนำพี่น้องเอ้ย น้ำไหล อ๋อ แต่น้ำบาดนี่ แต่น้ำ โอ้ย บวกน้อยๆ ส่ำนี้แหละพี่น้อง บ่ใหญ่ดอก ปลาซิวมันหลายตัวอยู่ สิบ่ได้ปลาซิวหมกอยู่วะ ถางป่าก่อนครับผม ล้นแล้ว คูมันต่ำหด สิได้ถมคูขึ้นอีกอยู่ คูมันต่ำ มันสิล้นล่ะ น้ำยังหลายเติบอยู่ ถมคูขึ้นอีกครับผม น้ำจะล้น น้ำบ่ได้ไหลอยู่ทางพุ้น น้ำเริ่มแห้งแล้ว เหลือบ่หลายปานใด เหลืออยู่จัก 100 กว่าคูนี่แหละ มันป่านี่เงียบมิดจัดเลย เดี๋ยวแต่ปลาซิวลอยลองๆ อยู่นะ มีปลาดุกจักตัวบ่บุ ไปสาต่อไปอีกก่อน แห้งแล้วพี่น้อง เบิ่งปลากันนะ ปลาดุกน้อย เดี๋ยวไอ้ลงไป ถอดเกิบ เดี๋ยวจะไปข้าง ปลาดุกน้อยครับผม ปูอีกกะปู เก็บเอาไปทอดกิน อมเหยียบน้ำด้วย มันเสียง มันสิหนีบหนู เดี๋ยวเอาลงไป จับใส่เลย นั่น โอ้ นั่น ตอนนี้มันกล้าม นี่กล้าม อันนั้น ปูเอาปูปะ เอาโลด เอาวะ เอาไหม เอาเปล่า เดี๋ยวเขาไปเรียก อุ้ย ออกเต็มเลย อ้าว แมงมุม นี่ปลาซิว บ่หลายปานใดปลาซิว ตายเบิด เด็ดครับผม ปลาดุกน้อย มีแต่ลูกมัน มีแต่ปูน้อย เอ้ย น้ำก็ไหล มีกล้ามบ่ มีกล้ามหนีบบ่ โอเค ขวดบ่ได้ มีแต่น้ำ อย่างนั้น นั่น นั่นจับดิ นั่น ใส่ เฮ้ย นั่น นั่น ต้องจับอันนี้ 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 นั่น มันมีก้างบ่ ก้างนี่หั่น ฮะ มีก้างนี่บ่ มีเหรอ มีก้างนี่บ่ ตัวนั้นมีก้างนี่บ่ ฮะ ไม่รู้จัก ตัวนั้น ปลาใหญ่บ่มี ปลาใหญ่มันลงหนีเบิดล่ะ มันมี เหลือแต่ลูกมัน บ่มีเหรอ โอ้ น้ำกะไหล น้ำเต็มเลย กุ้ง อย่างนะ กุ้ง กุ้ง ตกใจมาก กุ้ง ได้พอได้กินอยู่ครับผม ก็ได้ปลาดุกน้อยห้าหกตัว กับกะปูนี่แหละ ที่ได้ไปต้มป่นใส่กันครับผม หาอยู่หากินอีสานบ้านเฮา ติดตามคลิปต่อไปครับผม